ข้อยก็หาก็มาถึงบางอ้อ ตอนข้อยฮู้ว่า เฮาควรกวดคำก่อนไป สิทางใดก็อย่าเนาะ เฮาควรกวดคำก่อน แม่น 99.99 แท้บ่ เพราะว่าเฮาไปขายน่ะ หลายฮ้านนี่นะกวด สาวลาวออกมาอัดคลิประบายเกี่ยวกับเรื่องทองคำลาวว่าฮอด 99 เปอร์เซ็นต์ แต่สุดท้ายมันแม่นคำบ่ฮอด เปอร์เซ็นต์คำกะหลุด เอาไปขายคืนถืกกดราคา และมากล่าวหาว่าคำนี่น้ำหนักหลุดน้ำหนักลง ที่จริงแล้วซื้ออยู่ฮ้านดังกล่าวนี่บ่เคยเอาไปตัดขายอยู่หม่องใด เหตุการณ์จะเป็นแนวใด เฮาไปฟังพร้อมๆ กันเลย กราบทักทายสบายดี เอฟซีทุกๆ ท่านเนาะ มาเจอมาพบมาพ้อกันอีกแล้วในช่องข่าวเด่นข่าวดัง ช่วงสายๆ บ่ายๆ เหตุการณ์เรื่องราวมื้อนี้มันเกิดขึ้นกับคนลาวของพวกเฮา หลังจากที่ประธานโจถูกลอบสังหารอยู่ที่ประเทศฝรั่งเศส เรื่องราวมันเป็นไปเป็นมาแนวใด มันจึงเกี่ยวกับผู้หญิงคนนี้ออกมา ลาวบอกว่าหลังจากที่เห็นข่าวประธานโจ แล้วจึงฮู้ แล้วจึงคิดพ้อ เกี่ยวกับเรื่องเงินคำที่ตนเองเคยไปซื้อคำอยู่ฮ้านแห่งหนึ่งว่าซั้นเด้ เพราะก่อนที่ประธานโจจะถูกลอบสังหารแม่นเพิ่นเฮ็ดข่าวเกี่ยวกับเรื่องคำปลอม คำตกเกรด คำบ่ถึง 99 ก็บอกว่า 99 เปอร์เซ็นต์เนาะ ผู้สาวท่านนี้เพิ่นบอกว่าเพิ่นได้ไปซื้อคำฮ้านหนึ่ง แต่ว่าคำตัวนั้นบอกว่าเป็นคำฮ้านคำชื่อดัง ตอนไปซื้อบ่ได้สั่งบ่ได้หยังต่างๆ แต่บัดซื้อมาได้เพียงแต่เดือนเดียว สิเอาไปขาย มีการสั่ง มีการวัดค่าคำ ว่ามีค่าคำเท่าใด บัดสุดท้ายแล้วค่าคำจาก 99 มาหลุดเป็น 98 จากคำ 1 บาทมาหลุดบ่ฮอดบาท แล้วลาวก็งงว่าคำซื้ออยู่ฮ้านนี้แท้ๆ เป็นหยังเวลาเอามาขายคืนคำบ่ฮอดบาท แล้วค่าเปอร์เซ็นต์คำจึงบ่ฮอด 99 นี่มันเป็นฮ้านคำ เขาเอิ้นว่าเอาเปรียบลูกค้าหรือบ่ รายละเอียดให้ทุกคนไปฟังจากปากผู้หญิงท่านนี้ที่ลาวเจอมากับตนเอง แล้วจึงมาพ้อกันในช่วงต่อไป คำ ข้อยสิมาเว้าประเด็นอันโจเซฟกำลังหลิ้นอยู่มื้อนี้นะ เรื่องคำ คำเถื่อนหั้นนะเนาะ ข้อยหากะมาคิดออก ฮอดบางอ้อตอนนี้เด้ ข้อยเคยไปซื้อคำอยู่ฮ้านหนึ่งเนาะ เขาก็ขายว่า เขาเขียนว่าคำภูวงศ์เนาะ 99.9 เปอร์เซ็นต์ แล้วก็มีกาเนาะ เฮาก็ซื้อด้วยความซื่อนะ ตอนนั้นก็บ่ได้ซื้อหลายดอก ซื้อ 2 บาท ซื้อซอยอยากอุดหนุนแบบมักหั้นนะ มักกับเจ้าแล้วอยากไปอุดหนุน ตอนไปซื้อหั้นก็โอเค เลิศ สแลนแปน บัดตอนบัดนี้เฮาจำเป็น เฮาไปขายเนาะ หรือเฮาสิไปเปลี่ยนอะไรสินะ สั่งคำเนาะ หลักๆ คือหนึ่งสั่งคำ แล้วเฮาก็ถามว่า เอ้า คำฮ้านเจ้าตั๋ว กาฮ้านเจ้าเนาะ กาฮ้านข้อยก็ต้องได้สั่ง อัน ข้อยบ่สามารถ ละสั่งแล้วเอาไปล้าง เอาไปล้าง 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 เอาไปถู เอาไปล้าง เอาไปถู แล้วมาสั่งเนาะ บ่แม่นสั่งเลยได๋ เอาไปล้าง เอาไปถู แล้วข้อยว่า เอ้า ก็คำเจ้า ข้อยมาซื้อเจ้า ข้อยก็หากะซื้อ ข้อยเว้าเนาะ ซื้อยังบ่ฮอดเดือนซ้ำ แล้วข้อยก็ ข้อยยัง ข้อยอยากฮู้ ข้อยก็ถามเนาะ ข้อยบ่สามารถซื้อขี้ไคฮ้านเจ้า ซื้อขี้ไคนำเจ้าคืนได้ ข้อยต้องไปล้างก่อนมาสั่ง ไปล้างมาสั่ง ไปล้างมันสั่งล่ะ ไปสั่งเปอร์เซ็นต์คำอีกเนาะ ไปสั่งเปอร์เซ็นต์คำ อ่อน เปอร์เซ็นต์คำมีแต่ 98 98.9 ราคามันก็อ่อน อ่อน อ่อนหนึ่ง ละไล่ ปกติฮ้านคำภูวงศ์อะเนาะ ก็จะไล่หลุดอัน บาท 500,000 คือว่า ถ้าแม่นคำฮ้านลาว เอาไปขายปุ๊บเนาะ หลุดอ่อนหนึ่งก็บ่เป็นหยัง สำหรับเขานะ ข้อยเคยไปขายแล้วบ่เป็นหยัง แล้วก็หลุดแต่ 500,000 แล้วบ่ว่าหยังไงนะ แล้วเบิ่งกาลาว บ่มีล้าง บ่มีหยังแล้ว บ่มีสั่งเปอร์เซ็นต์คำอีก ในใส่เลยนะ เห็นโจเซฟหลิ้นข่าวตัวนี้นะ ข้อยหากะฮอดบางอ้อ อ๋อ มันมีคำบ่ฮอด เฮาบ่ได้เอะใจ เฮาบ่ได้สั่งเปอร์เซ็นต์คำตอนเฮาไปซื้อ มาตอนเฮาไปขายเขาพัดสั่ง จากเฮาสิหลุบบาทละ 500,000 คือฮ้านคำภูวงศ์นะ หลุบบาท 1.8 ล้าน ข้อยหลุบบาท 1.8 ล้าน เฮาไปซื้อซอยเสียค่าหลาย คำภูวงศ์ บางรายก็มีแต่ 700 บาท 500 บาทเนาะ อันนี้ 1,200 1,500 เฮาก็ซื้อ เฮาอยากอุดหนุน บาทสุดท้าย บาทเฮาไปขาย ทำอิดก็บ่ได้ไปขายเด้ สิไปตื้มนี่แหละ ไปกับหมู่สองคน แบบว่าอยากไปเพิ่มหั้นนะ แล้วข้อยตัดสินใจขายเลย ข้อยขายละ ข้อยกะขอลาไปก่อนเด้อ ครั้งเดียวก็เกินจะพอ กะบ่เป็นหยังเนาะ ละตอนไปซื้อนะเว้าม่วน ตอนไปขาย ปากสุดยอด เว้าจนเฮาอึ้ง จนแบบปากยังบ่ออกเลย ข้อยกะหากะมาถึงบางอ้อ ตอนข้อยฮู้ว่า เฮาควรกวดคำก่อนไป สิทางใดกะอย่าเนาะ เฮาควรกวดคำก่อน แม่น 99.99 แท้บ่ เพราะว่าเฮาไปขายนะ หลายฮ้านนี่นะกวด เขากวดก่อน แต่ว่าสำหรับฮ้านภูวงศ์บ่กวดเด้อจ้ะ เห็นกาฮ้านเขาก็คือ หลุด 500,000 จบ ถ้าเฮาใส่บางเทื่อเฮาไปถูไปหยังไปออนไลน์ เขาก็จังนั้น ถ้าดำออนแบบออนหนึ่งสินะ เขาก็บ่เป็นหยัง เขาก็บ่ได้เล่นรูปให้ สำหรับข้อยละ ฮ้านคำภูวงศ์แบบอยู่ลาวๆ นี่แบบนัมเบอร์วันเนาะ คิดดีๆ จะไปซื้ออันอื่น ถึงคนที่แย่ก็ยากก็อดเอา ถ้าอยากได้ลายใดก็ไปสั่งเขาตีก่อน คนเฮาไปเลือกซื้อฮ้านอื่นย้อนว่า หนึ่ง คนแย่เนาะ ฮ้านคำภูวงศ์ฮับแขกฮับลูกค้าบ่ทัน สอง ลายบ่ค่อยงาม เพราะลายงามมาปุ๊บบ่ทันเขาเนาะ ประมาณนี้ เพราะฉะนั้นกะถามว่าสิซื้อฮ้านอื่นได้บ่ก็ซื้อ แต่รบกวนพวกเจ้าสั่งคำก่อน แล้วกะอย่าลืมสั่งเปอร์เซ็นต์คำพร้อม อย่าลืมเด้อ เพราะว่าข้อยนี้คิดว่าฮ้านเขามีกาฮ้านเขาแล้วก็ตามนั้นหั้นนะ เห็นบ่ทุกคน เข้าใจละเอียดแจ่มแจ้งบ่ อยู่ในคลิปลาวบอกว่าต่อนี้ไป ถ้าคนลาวคนใดจะไปซื้อคำ ก่อนจะจ่ายเงิน ก่อนจะเอาทองคำออกจากฮ้านเขา ให้เขาเอาตาชั่งมาชั่ง เอาซิงมาชั่งโลด เอามาชั่งว่าน้ำหนักมีเท่าใด คันน้ำหนักเขาบอกว่าบาทหนึ่งบาทหนึ่ง คันผลออกมาน้ำหนักบ่ฮอดบาท ให้เขียนใส่ใบฮับฮอง ให้เขียนใส่ใบบิลว่าบ่ฮอดบาทก็คือบ่ฮอดบาท ฮอดเท่าใดก็เท่านั้น แล้วให้เขาไปแทกเบิ่งเปอร์เซ็นต์คำพร้อม เขาบอกว่า 99% แทกเบิ่งเอาตัวจริงเลย เอาสดๆ ตัวจริงเลย วิธีทางแก้ไข วิธีทางเฮ็ดเซนส์ฮ้านคำ ข้อยสิบอกพวกเจ้า เขาว่า 1 บาท เอาซิงมาชั่งโลด ฮอด 1 บาทบ่ เปอร์เซ็นต์คำเขาบอกว่า 99 เอาซิงมาชั่งโลด เอาเครื่องจับ อยู่แต่ละฮ้านคำมันสิมีเครื่องวัดแทกอยู่แล้ว ตอนเฮาไปซื้อบ่มีการชั่ง บ่มีการวัดแทก บาดเฮาไปขายเขาชั่งเขาวัดแทก แล้วทุกสิ่งทุกอย่างมันหลุดค่ามาตรฐาน แต่สิ่งที่เฮาจ่ายไปตอนเฮาไปซื้อ คือเฮาต้องจ่ายเต็มตามราคาคำตลาดโลก บาดเฮาไปขาย กดราคาเฮา จากที่เฮาจะได้หลุดเพียงแต่ 4-5 แสน หลุดเป็นเกือบ 2 ล้านกว่ากีบ ลาวจึงบอกว่าชั่งวัดแทกค่าคำก่อนเอาออกจากฮ้าน มันจึงจะบ่ตกเป็นเหยื่อเจ้าของฮ้านคำส่วนใหญ่อยู่บ้านเฮาเนาะ แต่ลาวบอกว่าคำภูวงศ์น่ะ ถ้าดีที่สุดให้ไปซื้อจากฮ้านคำภูวงศ์ จะเป็นฮ้านใหญ่ จะเป็นสาขา และเป็นฮ้านคำที่มีมาตรฐานดีที่สุด ถ้าเอาไปขายปุ๊บ ถ้าเป็นกาของคำเขา เขาจะบ่ชั่ง เขาจะบ่วัดแทกน้ำหนักคำ ค่าของคำเลยเนาะ ยกตัวอย่างว่าซื้อมาบาทหนึ่ง 7 ล้าน เขาก็หลุดออกไป 5 แสน ส่งคืนเจ้า 6 ล้าน 5 อันนี้มันเป็นมาตรฐานของคำลาวบ้านเฮาอยู่แล้ว แต่ถ้าว่าเอาคำนี้ไปขายอยู่ฮ้านอื่นๆ ซื้ออยู่ฮ้านอื่น ขายอยู่ฮ้านอื่น แต่เจ้าจะต้องได้หลุบทุน ตอนไปซื้อเว้าดีเว้าม่วน ตอนเฮาไปขาย ส่ำเฮาไปขอทาน ลาวว่าน่ะเนาะ เอาคลิปนี้เป็นอุทาหรณ์สอนใจ ให้ทุกคนระมัดระวัง ยิ่งเจริญ ยิ่งก้าวหน้า ยิ่งมีนักต้มตุ๋นมาหลายรูปแบบ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี